ល្បិចពិនផ្នែករបស់សាសយួនបានបង្កប់នៅល្បិចដសែនជ្រៅនៅមានពឹសពលបានធ្វើឲ្យប្រជាប្រដ្ឋខ្មែរមួយប្រទេសយល់ខុសស្រឡះដំបងយួនបានលើកបន្ទប់ប៉ែនសុវណ្ណឲ្យធ្វើជានាយករដ្ឋមន្ត្រីតែក្រោយមកយួនឃើញប៉ែនសុវណ្ណមានចិត្តគំនិតចេះស្រឡាញ់ជាតិខ្មែរនិងប្រទេសខ្មែរ យួនក៏មិនអាចទុកឲ្យលោកប៉ែនសុវណ្ណនៅគ្រប់គ្រងកម្ពុជាបានតទៅទៀតទេទើបយួនយល់ឃើញពីចរិតថោកទាបរបស់ហ៊ុនសែនដែលជាមនុស្សស្រឡាញ់អំណាចលមូបលូបលន់បនសាក់នឹងយល់ឃើញថាបុគ្គលហ៊ុនសែននេះអាចទុកជាសំណក់មួយក្បាលអាចនឹងបម្រើយួនបានគ្រប់ កលល្បិចរបស់យួនក្នុងការលេបយកកម្ពុជានេះអនាគតបានដោយរលូនមិនខានម្លោះហើយទើបយួនសម្រេចចិត្តនាំយកឌេរីឆានហ៊ុនសែនមកចង្អុលមុខលោកប៉ែនសុវណ្ណថាជាមនុស្សក្បត់ជាតិរួចហើយយួនក៏ចាប់លោកប៉ែនសុវណ្ណយកទៅដាក់គុកងឹតនៅហាណូយជាង10ឆ្នាំទៅតាំងពីឌេរីឆានហ៊ុនសែនបានឡើងជានាយករដ្ឋមន្ត្រីមកបុគ្គលនេះក៏ចាប់បញ្ចេញ សម្ដីលើកតម្កើងយួនដឹងគុណយួនមិនឲ្យដាច់ពីមាត់ពិសេសជារៀងរាល់ឆ្នាំនៅរាល់ថ្ងៃ7មករាឌេរីឆាននេះមិនដែលបំភ្លេចពីការលើកសគុណយួនម្ដងណាទេដែលយួនបានចូលមករំដោះខ្មែរឲ្យរួចពីរបបប៉ុលពតនោះឯងហើយថែមទាំងដាក់បដាសាដល់ខ្មែរណាដែលមិនដឹងគុណយួនឲ្យចុះនរករាប់សិបជាន់ថែមទៀត ជាការជាក់ស្ដែងក្នុងរងវាង35ឆ្នាំក្រោមអំណាចរបស់ហ៊ុនសែនដែលកម្ពុជានៅក្រោមអំណាចឥទ្ធិពលយួនឌេរីឆាន ហ៊ុនសែនមិនដែលហ៊ានក្អកដាក់យួនតទៅសោះដូចជាបងប្អូនបានឃើញនឹងផ្នែកស្រាប់ហើយតើមានទំពូមយើងបាត់បង់អ្វីខ្លះទៅប្រទេសយួនទី1 កម្ពុជាបាត់បង់ឯករាជ្យសម្បត្តិវង្សយោឌេរីឆាន ហ៊ុនសែនស្រែកដឹងគុណយួនរាល់ឆ្នាំសម្បត្តិវង្សយោវិញទី2បានចុះហត្ថលេខាអនុញ្ញាតឲ្យយួនចូលជាតិខ្មែរស្របច្បាប់គ្មានការកំណត់គឺមានភស្តុតាងស្រាចរណ៍លេខ 053 រណណូចុះថ្ងៃ 26 កុម្ភៈ 1986និង តរហូតមកដល់ពេលបច្ចុប្បន្ននេះហ៊ុនសែនអនុញ្ញាតឲ្យយួនចូលជាតិខ្មែរដោយសេរីហើយហ៊ុនសែនជាអ្នកចុះហត្ថលេខាដោយខ្លួនវាទៀតតាមបទបញ្ជានៃវិសោធនកម្មថ្មីៗដែលបានដណ្ដើមនេតិពីស្ដេចមកធ្វើខ្លួនវាទី3គ្មានពរណាភិបទឹកដីគឺកម្ពុជានៅក្រោមអំណាចយួននិងឌេរីឆាន ហ៊ុនសែនជាយ៉ាងនេះ ប្រទេសកម្ពុជាបានខាតបង់ដែនគោកទៅយួនចាប់ពី2000គីឡូម៉ែត្រក្រឡាទៅ4000គីឡូម៉ែត្រក្រឡាដែនសមុទ្រ10000គីឡូម៉ែត្រក្រឡាសម្បើងវិញចុះគឺដែនសមុទ្រប្រវត្តិសាស្ត្រ10000គីឡូម៉ែត្រក្រឡាដែនសមុទ្រ30000គីឡូម៉ែត្រក្រឡាឲ្យទៅយួនរួមនឹងកោះត្រល់មានទំហំជិតប៉ុនប្រទេសសិង្ហបុរីនិងកោះកញ្ចក់សេះ ឲ្យទៅយួនទៀតសម្បិនវង្សចោវិញលើសពីនេះហើយចំណាយប្រទេសថៃក៏បានកាត់ដែនសមុទ្រខ្មែរ30000គីឡូម៉ែត្រក្រឡាទៀតដែលហ៊ុនសែនមិនបាននិយាយម្ដងណាឡើយទី4ឌេរីឆាន ហ៊ុនសែនបានកាត់ដីសម្បត្តិជំនួនជាង3លានអិកតាឲ្យទៅយួនដាំដើមកៅស៊ូក្នុងរយៈ90ឆ្នាំ គឺវិស័យដូចជាកាត់ដីនោះឲ្យទៅយួនដាច់អីចឹងឯងយើងគ្រាន់តែសួរថាតើអ្នកណានៅចាំទីពីយួនវិញពេលនោះអង្គរបានខ្លាយទៅជាបាយទៅហើយព្រោះអ្នករាជការចំនួននេះងាប់អស់ទៅហើយហើយអ្នកណានៅចាំទីហើយក៏មិននិយាយថាគេមានឯកសារតានោះឲ្យសោះព្រោះយួនជាជនជាតិមួយមិនចេះគោរពច្បាប់ទេ នេះសូមបងប្អូនចងចាំឲ្យច្បាស់ផងសូមមើលប្រវត្តិសាស្ត្រដីកម្ពុជាក្រោមទី5ឌេរីឆាន ហ៊ុនសែនបានបើកដៃឲ្យនិគមជនយួនបោះទីតាំងនៅលើជង្រុកសម្បត្តិធម្មជាតិគ
คือบังทะเลสาบนึ่งได้สมบัติขมายได้ชี้จุงรุกไตรระบอบขมายให้ไอจิ้งจิ้มไปเจียบรอดขมายบ้านมุ้ยประเทศที่ประมวยสมบัติธรรมชีตซับซาบือดูเชียใส่กรุบประเพณไรสับยางเมียนไรเมียในเมียนเนื้อเปี๊ยปิ้งขนมกัมพูเชียก็เตรือบานทะเลตะขนมได้ยวนหนึ่งชนในได้ปรมปีวิสัยปริชื่อนนากดดังแตงบอร์ติกดดังได้พิเศษบองปูมไปเจียบรอดขมาย ได้เชียสกรรมจนปรีหลังปรีสร้างนกกรุบตีกลายพิเศษลูกอุ้ยเลยเชียสกรรมจนปรีชื่อดาวสำคัญมือรูปหนึ่งบอมปองขมายมือจำนวนเทียบบานอ้อยปัวดำเนินถาปุ้ชมุนเชือทมทมเชือกรมหุ่นยวนดักเชยเจงปีปฏิกรรมไปเจียตัวยวนขมิ้นฉบลอยไอ้ทมลตรีเพียบจิตติปรักษาบอกทมลเดริชานนท์แสน บานเอาหุ่นเซนมวยชั่นน้ำมวยเลี้ยนดอลลาร์ดำไปช่วยกดกงคณะปะประชิดจนมองโอนรวมจีดเจตีกรุบประมาณการได้ขยมคอมเลียตระดางดอสังไข่ปีระบอบเป็นเจียยวนบอดีริชานนท์ไซนี่คือวิจิกาปิดมันอายกะไลบานเลยโรฮุนมาดอลปีลวิรุมลีกณะปะสังกรุจีดก็ได้ การจับลูกประเทศกัมพูชาดักกุกได้การจับสกรรมจนคางคณะปะสงกรจิตดักปนตเนียเกก็ได้การวิบันเดงลงซ้ำรังสีมันเอาโจสรกได้หนึ่งการห้ามคดมันเอาเหมือนเตรียมพวกในคณะปะสงกรจิตมารอยดับผมไปเนี่ยทื่อในอยู่บ่ายครองเรียกการปรำชนำก็ได้ คือสัตย์ใจเจียวิธีโยกหมายตัวเรียบมันประเปหรือดำใบสลับใช้ตัวสายถ้าใช้นุ่มวิชกุดแต่ตามปิดคือจะกลับบางฮายคืนถ้าตุ่มวื้อต่างอ๋อระบอบเดริชานหงสายนี้คือบัญชังไอ้คืนปีกาเพย์คลาดเดริชานหงสายได้บีคลาดจังชนาด มีคณะป้าสงกรเชียแต่ปนอัยดูชนะมีเจ้าคืนท่าเนื้อขนมเปลี่ยนนี่ตัวเจดีริชานนี่คอมมันเปลี่ยนเหนียวหรือคอมกะไลนี่ยิ่งเจ้าคณะป้าสงกรเชียท่าจิกรมกบฏเชียหรือจิกรมทวีปาดิวัดปอยานากระดอยก็ขมิ้นมันจะทานากิจูสันได้บอกพระดอกชูดเลี่ยนเนื้อวิกลจริตนี่ได้เลือกแรงแต่ปฏิจจันหนึ่งผู้กุมนิคลาปนอ ได้เจงมุกมอกความโตรกเดริชานนท์สายดอสายเท่าเทียมนี่แต่ขยมบานตัวอีเมลบ่าอีเมลมือฉบับปีสมาชิกไม่รู้เราอ่านประเทศอัลมองสนมัตฮาโลกชมวกก็จะเจ้าบ่าโลกปุ่นบานห้ามหรือก็สมอักยมก็มันเจงชมวกระวะโลกนุตีแต่ขยม สมัติโลกชมวกกอติจ๊อบใบกาเปียใครโลซามใบครุ่นเหมือนปิงเจ็ดบ่าโลกก็บานเซเซมอกย้อมโดยไงสมจูนมาลุบบองซันสวิตจิตีกรุบรับอ่านย้อมบานพญาชายมือสันลักดำไลใบโรยดอลล่าจอดไงที่ดับใบใครใส่ห้าชั่นปีปันดับพรมใบเจ็บพระบองบังกรุบในสมาชิกบรายองโกเล็ก จะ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 ระบบโอนสไลค์ยำเส้นบะบองบานตะตัวหายโซเมตตาเอาดำนังเตายืนยำวิ่งกุมคานจำนายพระบองบังครุบในสมาชิกบริองโกระบอยืนยำวิ่งเละจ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 ำพญาเมาส์หรือกราวิบะจำนายโลกประเทศจ้าวิ่งนี่คือเจียโยบอลตอระบอยืนยำโซมสมาชิกบริองโกแต่งอ้ออกุนกวาดตัววิ่งเวลาอ้อเจียง เพราะกัดกับบานช่วยโจมเจรงเถื่อกาจุนหนึ่งช่วยกลุ่มรงบริองโกบานจานหายได้เนี่ยได้เถื่อกาจานเต้ได้เถื่อเขาจานเชียงเต้าจำนายไอเนี่ยได้เหมือนเถื่อกาสานุคือเต้ามารวยเพียรวยนั่งเขาโซนเพียรวยได้ใช่ไหมบ่ตามอยู่บอลขยมวิ่งคือกู้แต่ยืนต้องออกเนี้ยช่วยสาวหนึ่งเลิกตึกจัดกัดตะเวงเต้เวลาอ่อเจียงโซเมตาช่วยอยู่ปากกาหมวยบัก ตัวจูนกวาดหนึ่งเลิกตึกเจ็ดกวาดขนมอกกาละอ้อนาหมวยบองสวัสดิ์ชมการชนำ50เจเนะพนมปิงบ้านอาหารรูปกอจ่าเจงปีประเทศกำนาดอกกำสัตว์ระบอกล้วนปีจงคายธนูชนำมาปันประมบุญร้อยเจ็ดสิบปีโปลคือบองหนึ่งชม
ก็บานรอนเอขนมสมัยสังกุมเรียนในยุมได้ห้ยมือเต๋อเขียงก็จะเสียหนุนในยุมมาเนะได้ขนมสมัยนู่ปัตย์กูไอสไตนะต่อยสไตอังนี่บานช่วยยุนหนึ่งดังเฮาเฮายุนดำไปอำนาจเอายุนเวมาสำหรับเรียกมาอ้อรับเลียนเนี่ยจำพวกย่อมจัดตุกสไตอังนี่ถ้าจีจวนกวาดจีดขมายครวนไอโดยอาจจวนเปลมาเนี่ยชมว่าหุ่นนัลชมว่าเซปปานิเมตคือหุ่นไซน์หุ่นได้อาหุ่นนัลเวียบานเรียนในวิทยาลัยเอ็นเตรตีวีในตูลโก้โดยเข้มได้แต่ถนัดกราวเข้มปีต่อใบถนัดอาจจวนเปลมนุษย์ปรายหุ่นไซน์ขนมเนียมเข้มจะขมายมารูปได้นุ้งเข้มบานดักโตจวนเปลกวาดจีดขมายครวนไอรูปนี่รวยต่อหายเขยมอดบานศึกษาสลาฉบับที่ให้ก็เหมือนเม่นจะเจ้ากรมตุลาการขมายได้ปูลคือจนเปลี่ยนกบฏจีดขมายกลุ่นไอหุ่นสายเราจับดักกุบมวยปัญชน้ำเมียนในท่าโตได้จนเปลี่ยนนี่บานเถื่อมาดอลปัจจุบันนี่จะโตประหาชีวิตนั่งเวียใครไปให้เวียใต้จิตีบุญผลนั่งอายุเตทวนะจมพัวเมตุภูมินั่งประจีเรียขมายตั้งนกโกโดยเฉพาะตระดักกุกเวียมวยปันฉน้ำสมบองตัวตัวโดยสกได้รับอ่านปีขยมก้อนหนึ่งกลมปางีมาจบเรื่องนี้ขยมส้มมันเถื่ออัฐาธิบายเอาไว้จราอันหัวหายไปเต้กันแต่จังจุมเรียธาขยมโยลสรอบหนึ่งกลมนิดระบาโลกก้อตั้งสร่งขมาวโซลอักระเออย่างนะโลกประทินเอาเสื่อมกับทรัพเจียประทินหรือว่าก่อนยืงก็เป็นแต่โดยสไตเซียนุได้ยืงทรัพย์กรุบสรังโดยโลกซัมราซีได้ยืงทรัพย์ชื่อเจ้าหายก็ดาตามสับไงนี่ก็เนื้อเมียนเนี่ยกรุบสรังแต่ก็เมียนเนี่ยได้เกจีประติดะบรรดาซาผ่องได้เรื่องแบบนี้ปีบานี่ยังนะเนี่ยได้เต้ากีซอซาเลิกจึงก็มีอารมณ์ท่าสบายจัดเตรียมออกครั้งนะแต่เนี่ยเดตรากีริกวนก็อ่ะออนจัดคังเกลียวกราดมีโปรบสู้ครุ่นไอ้พองเตะท่าเมาปีเอาไว้บันเจเกเจปฏิครุ่นนู่ขมายึงมีเพศสัตว์มีสมรามเติบชกายไปจุหรือก็มีไซเมาปีมีเพลิงละจำพวกเรื่องช่อมโจรมาตัวตัวเพร่ะบรรทออปีโลกเอาเสื่อมเอาบริยังโกนี้ก็จะเรื่องตีปีห้าอีบ่าเรื่องวิจุขมาปีพบโลกก็จะเรื่องดมบงและโลกเอาเสื่อมมาประกอบเอาช่อมเทวบรรทอประโลกจะบริวลหนึ่งบริยังโกไอเหล่านี้โลกบ้านบุ๋มปิงเปสกะคำจีประเทศบริยังโกจับหายคือจับอนัตต์หายขยมก็โจรมาตัวตัวเพร่ะบรรทออได้เมียนโลกก็มันเนี่ยได้ได้บ้านบอชนาทบ่าบอชนาทกัมโตรไปกับเพียบระบขยมเมนเต้นนึงอ่อนเมียนไปเจนึงเนี่ยนาพ้องเฟอร์เมอร์แต่ประเทศไอกระปะบ่าแต่มันเมนไอกระปะเตจีไอกระไปขจนอย่างน่ากระดาวขยมบันเฟอร์สัจจาประเทศไทยหนึ่งรีบจำกลุ่มโรงนี่ไอ้บ้านเชียนตุมุกตามเดียร์งบ้านสระมาสระไม่คือบังกาสหกุมขมายมุ้ยตามระยะกะใจไดทรีจูนสมาชิกเป็นสุดหนึ่งสร้างซ่องมัดแช่มันโดนวัปทอขมายพิภพโลกมุ้ยนกน้องสหกุมมุ้ยนี่ขย่อมเป็นดังท่าขย่อมบ้านในเย่ไว้คละดาวมันละอ้อจมพัวโลกประเทียนจ้าตาหายนุเตพวกย่อมในเย่จานเรื่องนะจำเหมือนบ้านบ่าเอาไว้แต่บ้านในเย่แต่หายก็ในเย่แต่หายหายน้องเมียนเรื่องเจจานเทียดได้เหมือนได้บ้านในเย่หายก็เหมือนจองในเย่บัญชีลูกก็ปีประเทศอัลลมองนายน้ำส้มกุมอ้อยพลิกกุ้นรบโลกประเทียนจ้าส้มอ้อยเมตตาช่วยรบกามือบัญตะจูนกอดหนึ่งเลิกตึกเจ็ดกอดขนมโอกาหล่อนามุ้ยย่อมดังทำเมาปีลูกลือย่อมสลายบรรโตนี่เย่ธรรมะเตะดีลหรืออย่างนั้นก็มันดังเตะหรือก็เมาปีเมียนดำดังเซ็งเซ็งท่าสมาชิก
บริองโกมวยจำนวนมันเป็นจัดมาขยมอาจหนึ่งจุ่มเรียบไอจังเพราะกาเป็ดก็เป็นเราแต่จะกาเป็ดก็เป็นตายขยมก็ทลับก็สมกวลมาดองเจียปีดองหายท่ายืงบานได้มวยเพียงทมปีร้อยหกสิบปีเอคือสมานึงมารอยปรำหิตา หายยืงก็มินจุ่มเปะบ่มนอลทะเนียกี้หรือมาจ้าบ่มนอลนาจังอ้อดิฉันเองการนี้คือจีเรื่องออกจ้ามวยแต่หายเอาไว้ดาวบานเฟอร์กันลองมาหายนุ่งขนมระยะพรำฉน้ำกันลองมานี้ก็เฟอร์ดำใบบริองโกตังอ้ออาจเมียนกาสำหรับจัดข้อคละแต่จะเฟอร์เขา วิจิเรื่องธรรมดามนุษย์ตายแต่เมียนกมหอเมียนเนนาได้ละอเอ็ดขจรนุลาอยอารุณเนียงเมนสนับจิตีกรุบกรับอ่านไงนี้คือจะไงจันเรื่องนโยบายสกมายมันตอนเมียนเอาไว้จืนเลือนตมุกผลมานุเตสำหรับคางกรมกรยืงก็มันบานเฟอร์เอาไว้บันทายเตียดได้ เคยแต่คางปูอากรมโฮยเต้ดาวิชเนี่ยคือคางเยิ้งจันเวียมาหรอโฮดมันดังมาได้บัญชีไอจังในชั้นมาปันประบุนรอยเก่าสบใบคางเนี่ยเชียถัดเนี่ยชนาวต่อให้เพราะเมียนอุนตะจำช่วยกาเปียแต่ก่อนเราจันสำลดปูอากันโตต่อติดแทงได้จัน ก็นู้ข้างสไลเซียนุไอยุนซอลแต่กูดข่าวเพราะสหภาพโซเวียตเติบแต่หนึ่งดูจรงงางเนื้อไงบนคริสต์มาสคือไงมาเพย์ปรำทนูชนะมาปันประบุนร้อยเก่าสมุยมินประมาณค่ายกราวเดลมินกาเจ้าฮัตเลคาหรือกับโปร่งเปลี่ยนซอนเดพิบกรงปารีสได้ปีกัมพูชีนุ่งการโน้สไลกัมเปา การเมียนเจ็ดอันนัดสระลังเจียดขมาใส่หนึ่งแก่มันจังเอาเมียนสังเกตต่อตัวเตี้ยการปีเทอร์สังเกตจะมวยหนึ่งเจียดขมาครูนไอ้พิชนำเจ็ดซับดอลเจ็ดซับปมบุญสำลับขมารับเลียนเนี่ยนุ้งสไลองนี่มันคิดอันนัดสระลังขมาได้เจียกุนเจ้าไปอองผ่องเต้ดอลอาควาง ปราอาสไดเลอร์เกอร์นโรดดัมจะโป่งเอาสมลดท่าหนึ่งเทอร์อัปปะกุมขาดขังการตนเลเมกงสไดกัมเปาหนี้ก็จะลาวดบันดังอุนตะเชงปีกัมพูชีหายยอลโปรมออยอาเดริชานควางเทอร์นิยอรัฐมนตรีตีปีเป็นนุบะคางตรีเพกีเทอร์บัดดาอาวุธอัตหายแต่บะคราวกลางต่อสู้เตี้ย ยุนก็นั่งกับปิดมุกดาวยังเมียนเจนสบายโปงเวียปีกลางเก้าโดยกาปิชนะมาปันประบุนร้อยเจ็ดสับประบุนมาดองติดเมื่อตาปูอาโฮจิมิงเวียนหนุ่มเมียนเนี่ยนะโตรโปงเวียเตี้ยเปิลหนึ่งโอเคเรื่องเวียกับคลายตัวเจียประวัติศาสตร์ทหารโยกมาในเยเตี้ยก็แอดประหยัดเพราะองค์ก็คลายตัวเจียบายอัตหารโน แต่เรานี่ยคำสมอนุญาตอ่านสมเนมวยบับดอเวงออนไลน์ได้ปีพนมเปรสมัยได้เรียบเรียงได้โลกสุขาทวมหรือก็โตมัสนวนวซีหรือของประเทศบารังประเทศบารังได้โลกโซเซพญามาโลกประเทศเอาซึมกาปิชนำปีป้อนดับปีคือประมุ่ยชนำมาหายนง ขณะโน้โลกประเทศเอาเสื่อมกับปงไม่ขมิดบ่มพ่อกุมนิดสร้างบริยองโกบ่ะย่อมบานเรือกระดาษน้ำไอกระซาบเซมเซนบริยองโกขนงธนาเจียประเทศไม่มาตัดตัวลำไนตรวจตราว่าตรวจตราหรือกลุ่มร้องบริยองโกนี้ย่อมก็ประเทศนังสมบัติอรบลโลกสุขาทุ่มมวยนิลาง มันดังท่าแต่โลกประเทศเอาเสื่อมทลับบานยกหมอกอ่านดาวิดชิวสายสำเร็จให้หรือเหนาแต่ตัวจีอ่านหายขยมก็ซ้อมยกมาอ่านมาดองเตี้ยกรันจีธรรมเตียน
đòi mít nè sạp. Châm kết thà mình cua chỉ rướng khôi khát ở vầy lá ơi. Cứ chỉ rướng đòi riêng rộp. Ấm bí đám cầm nát rộp bọc khmai. Đòi khmai khuôn anh có bị bạc nên chưa thà chỉ cả bệnh. Rướng ní về anh bà. Châm nâng an dư dư dư. Bro chỉ ạt bát sở xế đáy. Tu ạ xó sát mên. Tại sở xế khuya bần tích. Chập khnia sở mạm. Khiếm kết thà lộ bà thiên ao xùm. An bàn tại mùi rưu bì tùm bóa có vâng mục chốc an tại hai. Bro, phânê yêu đôi tập nhóm đài nâng. Bà tà tà nế cứ rưỡng phânum bệnh sù mai. Tùm niêm bà bây ni chôl chnam nâu bà tê khmai. Nâng bà tê chìa bòng bà ôn mùi chùm nuôn. Tài anh chập đàm thờ lãng nâu thang ai tì đập bây khai mê xa. Chia rô viết bì thi ca đoàn hai bệnh sê rà xá. Này bệnh cập bệnh mà hạ prùm, đòi tê thị đá tăng prom bí ấn, nâng bò rệp bía, chì bụa chì krom, hai bệnh tệ sân phânum bệnh sổ mái, ọc thê rẹ về lia hốc sập nè tì, tớ hài lớn, tớ tâm cò, nâu than, cài lá, đôi đàm vĩnh. Hai bệnh tòa máu tê thị đá, đã trâu vên, prom đòi bò rệp vá, chô tàu mức tức, อนาวตมหาสระจุมเรียมันติลดัมเบโจเตอร์เรซาเซลนามัสกาเนวมันตีดัมกอลเปรเซรซาในเปรเบดาเจียมนิมิตรูปในกาธาเรซาปิภูโลกหนึ่งจักรวาลโรโฮดออริยะกาลมุชนำเนคไมเนวสมัยองโกแต่งจัดแจงปิธีบนโจชนำโดยการดังให้เปรเซรซาเปรกเบลมหาพรุ่ม วัดจุมวิ่งมหาประสาทท่อมท่อมได้เชียประสาทพนมต่อตามตีนิมุยนิมุยจะกรมจะกองน้องกุมนิดบำน้องให้ประเทศเส้นพนมประสมัยตามตุ่มเนียมขมายปียูเยอร์เมาหายแต่พนมประสมัยเหม็นเต้นทัดนาตินาเมียนตาสนาคลาใจถ่าพนมประสมัยทัดนาเลพนมให้มาเปลี่ยนหรือพนมให้มาไหล เนี่ยขมายเพชรานบานชื่อต่อต่อเนี้ยตามหมายเอาโดนตาปรับทาเป็นเงยหลังเปรียอาติลิกเต่าเนื้อไอพนมเปรียสมัยโรดอนเนี่ยคละได้เจียนเนี่ยบรรทออยู่เนื้อปีเสรียวังค้างเจนลาเมาส์กิดเฟือกากรุบดอยเลิกก็ประนอมคือเลิกได้ประนอมโรดอนเปรียอาติลิกพอดตัวเกนเอาเปรีย เนาเลือกกัมปูลพนมหรือเนามัดสมดก็ได้เจี๊ยบพิเศษเนี่ยเตาตาสนาประสาทองโกไตเมียนสมโนมโปล้างเตาเลือพนมบักไข่ดับใบบานตาสนาติดตะเพียบในเปรสโซริยาอสดองกวัดเนาบารายเนี่ยขมายเพียคราจือฉบาถาพนมเปรสสมัยทัดเนาทานซัวจะพวกขมายเพียจราพนมเปรสสมัย ทัดเนาแต่ขนมพนัดกุมนิดเจียตุมเนียมต่อต่อเมาปีโบราณถ้าเจียตีทานปีสัตว์เอ็ดรูปเรียงเต้จะพวกย่อมบานโรเคยหาในพนมเปรสสมัยเนาเลอแผ่นได้ตามระยะเสพเพลประวัติศาสตร์มนุษย์เจียดปัญญาเป็นแม่นในพนมเฮมาไหลหรือเนาฐานซัวนูเตรีไอเสพเพลประวัติศาสตร์โลกกราแม ก็ใจถ่าเมียนประเทศมุยทัดครองภูมิเพียเมโซโปตามีนทวีปอาซีเจเนรไดบานกอการล่างระเวียงสหสวัตติบุญมุนคริสกราชเมียนปรุมแดนจับชุมสมดแปกซิกจับหนึ่งประเทศเอียิปต์จับสมดเมดิเตอร์เรเนเมียนตะเลเลฟราดหนึ่งเลตีกร โฮกัดเมียนชมอธาโปรเตหรือรัฐสมัยโดยประวัติศาสตร์มนุษย์เจียดได้รัฐสมัยนี่หรือดาดดามดวงจัดขมายเจนิกนุนงเอ้ยปีพรรัฐสมัยเจริญกวลสเตอร์ตาตังอ้อในอารยะทวารบมนุษย์เจียดเจริญกวลในอารยะทวารอินเดียเจริญกวลอารยะทวารออสโตรอาซีหรืออาซีขังตบงหายหนึ่ง
ជារឹសគល់នៃអារ្យធម៌ខ្មែរតាមរយៈពូជសាសន៍មូនខ្មែរក្នុងវិស័យជំនឿគេមានព្រះឬវត្ថុស័ក្តិសិទ្ធិជាទីគោរពរបស់គេច្រើនណាស់មានខុសពីឥណ្ឌាពីអារ្យធម៌អូស្ត្រូអាស៊ីនិងពីខ្មែរប៉ុន្មាននោះទេគេមានគំនិតបញ្ចូលប្រលឹង ទៅគ្រប់វត្ថុធាតុធំតូចដែលគេឃើញថាអស្ចារ្យគួរជាទីគោរពគេគោរពព្រះច័ន្ទដូចខ្មែរនៅហ្វូណនពងខ្សាត់សោមវងគេគោរពព្រះអាទិត្យដូចខ្មែរសម័យចេនឡាអម្បូរខ្សាត់សូរិយវងគេគោរពព្រះធរណីថាជាព្រះម៉ែគេគោរពម្ដាយឪពុកគោរពនាង สมัยบานบังการอาซอสำรับปราประขนงศาสนาการจำนวนหนึ่งขนงรวดตั้งแต่ปีเจียงใบปัญชนำมุนคริสต์ศักราชดาวประเทศจีจารันกีตายแต่ยกดมรับตามพระโหดดอลเนี่ยปลายคลาบันใจทาเจียกุมรู้ในอาซอเนียเนียพองเนี่ยสมัยมีระบอบตุลาการ ดาวนกนองกรองอัวเจริญเทียนี้เมียนอาจารย์ทมทมหนึ่งเนี่ยบัวเจเนกัดกระไดรีแอนเอาตามชนบัตรกัดกระไดดาวอาจารย์รวมจมวยหนึ่งเมสรกพองครั้งวิสัยสถาปัตยกรรมเนี่ยสมัยใจซองเตะทมทมลอลอปีเอ็ดดอต รหดดอเจสังสองวัดวิเชียปราสาทจิโปจนียทานทวายเปรียเทพองเมียนมหาสถาปัตยกรรมทมมุยดเกสังทวายเปรียชมทามหาปราสาทซีกรัตในไม่สร้างซองมหาปราสาทดอลเบลบายนี้กิเลิกขึ้นกุมปัวใบจวนเลือพนุมหายเติบซองมหาปราสาทกุมปัวบุญจันติด เมียนจันดาใบสำหรับลาวเจ้าปีปราสาทเต่าตีเลียนเต่าทมตุเลียเมียนปราสาทปิสัตเต่าตื้อจุ่มปัวเปรจันมุยเต่าตื้อจุ่มปัวเปรอาทิตมุยเจียสลากัดกระไดมุยสร้างสำหรับอาจารย์โต้ทมมุยรีไอเปรบรมริจเวงก็สร้างลาวเน่าเหม็นชงายปีมหาปราสาทซีโกรัตนี้ได้น้องรัฐสมัย มีนรัตโตทมจิจรานโดยจิรัตเอริดูรัตนิโประรัตกิฟรัตโอรกรัตเกียกซอนหนึ่งรัตบาบิลอนมีนสถาปัตยกรรมประหะพระหัลเขเนียหนึ่งเอากรงอู้จิเรจิเทียนี้นูได้ต่อมาประเทศโตทมจิตชงายได้บานตะตัวโยกติดจรานเอาอารยะทวาสมัยเกยยกดำรับหนึ่งกลุ่มรู้เพื่อตามรัฐสมัยหายกิตายเฮามหาประสาทซีโกรัตทาประสาทพนมเปรสมัยตาสกสมัยริจมราดาวิสาอวัยมุนตบบงอเนี่ยสมัยกรันตายแจดำดำน้ำหนึ่งจันจำสักจิปุจิกรมดำใบรัวบานรูดอลพอลดำน้ำกันตารีจมราลางเกก็เมียนกุมนิดประกอบร่วมเขียน เนากะเสกกรรมนี้กรุปทัญญเจียดหนึ่งกรุปรุกขพลประเทศกัมพูชาเยื่องทรัพย์เมียนตุนเลเมกงหนึ่งตุนเลซาบเจเนนำได้ระบบเรลชนำหมกจะอย่างนาตุนเลเลฟรัดหนึ่งตุนเลเลตีกก็นำระบบหมกจะเรลชนำนำเอาการดำนำเนี่ยสมัยรดิชนาได้ปัจจัยโดยเนสโรคหมายเกิดฟื้นสายอาศัยตึกเพียง การนำไม่เร่งดำนำเดาหายแปรสวดสโรปนอ่ะมลาหายเนี่ยสมัยก็ใบกำหนดจีประลายเลิกตุนุบบังโฮตึกปีตุนเลต่างปีมาบรรจุสายจมกาใบกำหนดยุยยุเตาได้ดำดำนำเจตแต่รีทอมลายรอดอกใบกำหนดคิดกูร่วมขี้เนี่ยเอาเมียนกรมเนี่ยจัดแจงเลิกตุนุบ ทมโตจีประลายทมโตอ้อยบานบังโฮตึกโจลดำน้ำตามตรากาเมียนตายไปเนาะเมียนกรมเนี่ยจัดใจเพื่ออุปกรณ์ปะริคาสำหรับปราประโครงกาศิกรรมหนึ่งโครงกิจจิมจำสัตไทม์เจ็ดผอง
ต่อไปนู่นตัวเตี้ยมนุษย์จังภูมิมาเพียเราทัดนกน้องจำนัดกาเชียกระซวงกระซวงเมียนกระซวงทัวร์สายกระซวงดำบรรลายกระซวงดำโปดสันได้กระซวงเจียงจำโกจูกมันเตียกระซวงเลิกตุ่มนกจีประลายหนึ่งถ่ายตอมตรวจตรากาบังโหตึก หายใจพิเศษกระซวงเนี่ยตรวจตราโพกพอลหนึ่งปนดาตัวเลอกรุบโพกพอลหนึ่งตัวเลอจุ่มนวลขนมสกหนึ่งกล่าวสกส้มจุ่มวิทาเนื้อระเวียงใบปอนใบโรยฉน้ำมุนคริสากรายเนี่ยสมัยเมียนเมทอมเนี่ยเจเนี่ยจัดใจกากรุบมุกโดยเมียนเนี่ยเฟอร์กากราบบังควับกรุบกระซวงจัดตุกกะทาจิเม หรือเจียประเทศเนเธอร์แลนด์กัจมัวจุมเดนนาสเนี่ยปลายคลาจ้าท่ากัจคือเจสไนต์ตีมวยพ้องประเทศจิตคางต่างหลายแต่งเตากาพกพอลเนี่ยสมัยรึตแต่จรานลาอังโรโฮดอนเนี่ยสมัยเรียบจำเพื่อจุมนุ้ยอันตรายเจียทมทมตามพลโกกหนึ่งตามตนเลตามสมดนำออกใบกำหนด เพื่อรถเตะเพื่อตูกทอมโตยรถโฮดเพื่อสมเปาบ้ากระดาวดักตุ่มนิ่งชลองสมดหนึ่งเจียกระบวนรถเตะเสะรถเตะโก้ดาวเพลโก้กัดเวียลกัดเปรย์ดักตุ่มนิ่งเจงหนึ่งนำตุ่มนิ่งโจลดาวเมียนเมียเมียนได้เมียนสปอนเมียนเกลืองเตะเจียดาวมวิสัยมวยเตี้ยมันตัวปีจุ่มนุ้ยคือกองตัวดาวดัมโบง สำรับจูนดำนากาเปียตุ่มนิ่งหรืออยู่อยู่เต๋อสมัยจะปรากองตัวเอาชุบบังปุงริตึกใดจิตขางหายชายเต๋อชายเต๋อพูดในสมัยหนึ่งกองตัวสมัยตัวดอลนาระเวงนำปีปอนมือร้อยมุนคริสักรายโดยกาเตะตรงจุ่มนุยอันตราเจียตามเพลโกพองตามเพลตึกพองจะยึกยับระเวียงสมัยเมโซโปตามี จะมุ่ยแอนเดียสับตายสมัยเมียนกำหนดเลิกตอบโจลุกลุยภูมิเพียตนเลแอนดูสเพียคางเชิงระโหดดาวฉบังต่อตังรุมเลียตีกรองภูมิเพียหนุกแต่เมียนตีกรองก็ดีจีมวยพองบันเต้าปะใบโคยคาดจะนายไอตีกรองทอมปีเตียเต้ารุเลียได้ปนแต่เต้าบ้านก่อสร้างลังวิ่งเพียมตุกเจสนาได้คือกรองฮารัปปะ นเลมวัดตนเลราวีดัลโฮปีคางตื้อไอซานจอมาตนเลอินดูหนึ่งกรองมาเฮนโจดาโรทัดนเลตนเลอินดูสแต่มาดองคือกรองพลวดไมปีในเจสนาไดประนัดในปัวสมัยเมดิเตอร์เรเนมันต้องปีซางกรองพลวดนุ่งรวยหายเนี่ยสมัยบานสำรับสำรูลจมวยนังอินเดียมาจัสรกคือปัวตามุลหนึ่งปัวมันเดีย บังการอารยาทวารัวมุยดัชมอธาอารยาเทอร์เอนดูสหรืออารยาทวาฮารัปะโมเฮนโจดาโรหายก็บาตัวมุยไปเต้าคางเปียยวบหนึ่งคางจึงมาดมภูมิเพียราจสถานหายตุ่มนงเจียบังการบานจิรวัตกัสเมียร์มุยนเลพนุมเฮมาลัย บายงตามไอกษาคละดาโลกจังลุยราซินบานโซเซอปีประวัติในรัฐกาชเมียร์ดาบานตุตูลอารยาทวาอินดูสนี้ตุกเจเกกลรีไอกองตัวสมัยเมดิเตอร์เรเนียมวยไปติดบานจอกตบสายอารยาทวาอินดูสนี้เนาอินเดียคางตะบงโรโฮดับซับสายปิงอินเดียตั้งมูลได้ให้ท่าอารยาทวาร์ อารยาทวาร์เอนดูสจ้าอารยาทวาร์เอนดูหนึ่งอารยาทวาร์สมัยทรัพย์มีนหรือกวาลแต่มวยได้สากาเตะตรงจุ่มนุ้ยอันตรายเจี๊ยตั้งแต่ปีศตวรรษที่มาเผยบุญมุนคริสต์ศักราชมาเลยตัวกับสายอารยาทวานี้ก็เถื่อเต่าบ้านอย่างหล่อเป็นตายเป็นนอกปูจอมเมาคางตะโบนี้เมียนกำหนด บานบังการรัฐสมัยทำไมมวยเตี้ยนเอาขนมมหาประเทศอินเดียตุกเจสนาดใดหนึ่งกัจจานุเพียบในเนสมัยหายกลายเมาเนี่ยอินเดียแตงจ้าแตงทำไมดารวมรวมอย่างสกสารจะมวยเนี้ย
อริยกาลใบโรยเต่าบุญโรยฉน้ำบานเฮาคลายปีโซเมรธารัตโกเมรโดยโลกบัณฑิตชิมกระเซมบานเฟอร์ตสนะเป็นเจ้าท่าในภูมิเพียเจ้าคณะบอดเมียนประเทศมุ่ยชมว่ากุเมรุคือเจ้าประเทศบอกไม้ปีโบราณชมว่าจิตขมายเฮาตรำเต้าท่า กุเมรุหรือกุเมรเกเมรเต่าเจี๋ยขมายต่อมาเราเวียงปีมวยปันปรำใบโรยเต่ามวยปันปรำโรยฉน้ำมนกฤษกรายก็เมียนปูอาริยะหรืออาริยะเจ้าปีภูมิเพียพนมโกกาสมัดสมัดกัสเพียนจงคางทบงสกรุซีสัตไงโจมาลุกลุยสกอินเดียก็กาเจียจุ่มบังต่อตัวอย่างเวงออนไลน์ ดานอมเอาเมียนประเจียปรวัตอินเดียคือปุยกัดหรือปุยสัตรถเพียครุ่นเจียบันตอบันตัวบอกตื้อขางกาดขางจึงขางทบงเมนดักหายเนี่ยรถเพียครุ่นมุนเกจรานเจียปัวมนเดียหรือมนรีแอปัวตะมูลหนึ่งปัวโซเมรหรือโกเมรเจเนี่ยมุ่มุด สเตตเราต่อสู้ยู่ตัวเตียดโอ้โหดาวจนกาวเทะจันได้ปูอาริยะก็บะตัวรถเพียบันต่อบันต่อหมอกเตียดรีไอกรมหรือกองคละก็ได้ครวนเจียจุ่มนอกเก๋ครองฐานะเจียเตียซาเตียไซขมวดอัดกรมทัวการหนึ่งต่อสู้กาดโกนกาดเจ้าจวนก็กัดจมูกหนึ่งปูอาริยังต่อตัวเตียดได้เนี่ยประวัติวิตูเอาชมว่า ถ้าเอนดูอารยาคือปัวสรกกรากรอยจันนิฮายดาวจะปัวเนบานเรียนโซดบานเจ๊จำกุมปีเวดกุมปีเปรียมกุมปีอาร์ทเวดต่อต่อมาตามไอเกซาโลกราเมสเซธาเปลนุปัวเซมิดหนึ่งปัวอามูริตบานดันดามสรกโซเมร แต่ปุ่มมนขมายบานโจรมอดดอลสวรรณภูมิหนึ่งจงบูปีเปิลนาสมชีพถ้าเนาอินเดียกระโดดเนาประเทศดัตเต้คือเมียนปุยกัดหนึ่งปุยซัดเจธรรมดาเมียนกาประกันวันะประกันปุยซาเจธรรมดาโดยฉะนั้นบานเจียต่อมาหกในซาพอลอกระในการบังการวันะบุญคือเปรียมสัตรียะไวส์ หนึ่งโซเทนุอินเดียสมัยอารยาบันใบเจียปะชิปุยังกิรานปีปุยซัดปีปุยกัดปีวันนะนิมุยนิมุยเมียนธนะเม่นตรำเตาดังนั้นบันเจนเอาเรื่องสัตวัติดับมุนกฤษกรายในอินเดียเมียนประเทศเจริเจนาจะดับพระมุยหนึ่งเมียนรัฐอภิจวนในสัตย์ไทยกับประเทศจีนดังบรรทัด ปีบังเทนียมันเจ๊จับเมาส์เกรุเคยรูปประมวลบังรูปบังรวมการบานเจียปีปะสมปวนปัวตีมุยมันเจียดาวปัวเกาโรเวะหายปัวตีปีดักน้อมดาวปัวปันโตเวะจังปีปัวเจสังเงียดนึงขเนียปัญตาการดักน้อมนี้มันบานทัดเทยูประมาณเตบานก่อการเชื่อสังเครียมอย่าง ทอมเป็นประเทศแต่เกี่ยวท้าสังเครียมหาพิรตะตรงนี้เจียพอลนำเอาเมียนจนเพียครวนจังปุ่จังกรมรถเจงพิศรกจังเนะเจจังเนะละงวงจังเนะโตจังเนะทอมเจียพิเศษปุ่กเมรนึงมันเดียต่อมาอุกบรรทบปีกาละเตสะสงบสังเครียมทอมเมนยูเป็นหมาน ในระเบียงสัตวัตตีปรมปีมุนกฤษกรายเมียนมหาจำบางมุ่ยติดระเวียงภูมิเพียข้างเจิงหนึ่งภูมิเพียข้างตะบงหนึ่งข้างตะบงในอินเดียระโหดอกกอสไรลังกาดอยตวบข้างตะบงอ้างเลือกำลังมนอากุมตวบข้างเจิงอ้างเลือกำลังตะไพรเซิบกาคือเรื่องเรียมเก จะพอลอสำหรับอาซีจงโบปีหนึ่งอาซีอักเนดากานุเจประเทศดอมีนดันได้ทมตุลุมตุเลียปันตายเมียนปวรัตไตตุ้ยก็แจ้แต่เมียนปุ่อโบโมนขมายโจรเมาบันทามจุมนุบหนึ่งบันทามจุมเนะวิเจียกรุบวิสัยจีเรื่อยๆแตงคางเพลโกก
có đôi chia tam sầm một. Nếu đối viên sát vật thì prám, đại xa châm băng văn nạ mình chết chọp. Bởi tất cả thông thông bì bàn có cả là cư cả chắp cầm nát. Này bởi Phật sát ná nâng trên sát ná. Cư tăng bì nụ máu, bởi tế ảnh đía, bàn sngập mùi rịa cao thông, rô hốt đọc sầm máy, bởi bàn á sao mà hà riêng, đào bởi Phật sát ná bàn châm ràn pinh bởi tế ảnh đía nâng tàu bởi tế nền nế khnông á dì. กูก็สมควรผ่องได้ถ้าครองเปลดาเมียนกาประเวศบรรทอบรรทอในอัมโบมอนขมายเจงปีอินเดียนี้เมียนเทียนีนริจิเทียนีโต้ทมบานกอการบรรทอบรรทอบเนียก็จะได้โดยเมียนโบราณวิตูอินเดียมวยกรมบานวิเพื่อเคยท่าตีกรงฮัสตินนปะระมเหชตระเกาสัมปี ดัลการ์ดบรรทอบรรทอเนียปีอินเดียเพื่อขังเล็กเต้าขังการ์ดนู้เมียนกำนาตั้งแต่ปีประมุ่นโรยต่อดอลประมุ่ยโรยชนะมุนคริสักรายบรรทอตัวเตี้ยเนี่ยจุ่มเนียงประวัติศาสตร์โมนบันกัดตราตุกถาตีกรงสดธรรมวัตเตยระบอบโมนเนาถาโต้เจสนาไดโดนตาเกตั้งแต่ปีประมุ่ยโรยชนะมุนคริสักรายมอมแหละ มาดาวตรงนี้ประเซนบ่ายื่นกระเลงเมืองแผ่นตีในมหาเรียจนาจักรขมายได้จับมาของคราวนี้ยื่นนั่งเคยเพลียมท่าตีกรงหรือรัดเกาสมปีเมียนปรุมแดนจับเจี๊ยเปียหยบในกัมพูชาเตดาลกูอัยสันนิธานท่าเจรวัดดาลก่อการสกอสกอเนียในเยี่ยมยางเตี้ยท่ามหาเรียจนาจักรขมายหรือกัมพูชาเต มิ่นเมนเติบหนึ่งการล่างเนาดามคริสต์กราชนูเต้เราเชื่อหนึ่งปรุมแดนดัลโปลมาไฮนี้เมียนอาณาจักรเปรสุทนดัลฮาวมียางตีถาขมายเรียหรือเคมระรวดตาเจียรบบโนนาเนาขังกราวรัดเกาสัมปีเมียนรัดสวรรณภูมิหรือรัดภูเมียหรือภูเมีย ดานเมียนสะธรรมวัตเตยเจริญเจเทนีเนาถาโต้งระบอบบองโอนโมนยึงกาดล้างปีประมุ่ยโรยชนะมุนคริสต์กราชนี้กูเอาชื่อเตียถามหาเรียเจนจักรขมายประหารเมียนอายุกำนัดจิตคเนียนหนึ่งสะธรรมวัตเตยเมนกาปีปนมันชนะมุนนี้กรมเนศปอดเมียนอเมริกัง บันทอดเคยท่าเมียนตีกรงจ้าจ้าทัดเหนากราบบาดประสาทองโกวัดหนึ่งประสาทดตัยเตี้ยตรงนี้กูเชื่อท่าเจียพอตังในอัตตะสถาปัตยกรรมขมายสมัยมุ่นดอยู่อังไหวดาบานรลุมรลเลงเต้าดอยจำบังโบราณตรงนี้เจียปอดเมียนสลบหนึ่งกาจิโรเขินก็บัดจำละคละคละดากรมเนี่ยโบราณนวิตูบรังเต้าแต่หนึ่ง จีบานมินจูปนมานบอกนี่จำนวนสำคัญมวยจีดดาวเป็นเจ้าถากขมายมักดอลตึกใดสับไงอยู่เฮยได้โลกบันเด็ดไทยตวนบานซะเซขนองสืบเพิ่มประวัติขมายระบอโลกถากขมายบานมักดอลตึกใดระบอครวนสับไงนี้ระเวียงประมวยร้อยชั้นมุนคริสต์กราชตามสมมติหลวงปู่ดาบรมไบร ตรงนี้ก็สอบจมูกหนึ่งประวัติดำน้ำจมนุ้ยสมดดอยยึกยวบระบบปุ้ยเนี่ยสมัยเนี่ยอินเดียหนึ่งเนี่ยมัตชุมโบเปียดาวกิเจ้าปราบปรักชอลรถเดาบางสมเปาเตามาอกติงเครื่องเตะเหนากำปองพายตะเก้าหนึ่งจัดเตะกระในฟูนอนหนูได้สักใครเพียงมือเตี้ยตัวจีเรื่องเปล่งก็จีเรื่องประพุทธศาสนา จวบหนึ่งประวัติศาสตร์พองได้ดานเมียนจ้านักน้องประโสดเจียธรรมบัตรสำรับโสดไว้บังกุมประพุทธบาทดังพรำกันหลายทมทมหายดักน้องนู่เมียนประพุทธบาทมวยกันหลายดาประพุทธองบานเยี่ยงเมาประดสถานตุกนเลพนุมในเรเจียนในจะโยนกะบรัย
Nóng chia ấy sàn này mà hà rì chia nà chạc máy cầm bụt chạy tế, rồi viên chân nắm pram rối xài sắp bay môn cử xạ khả ra cư giả máy bụt thật cạl. Tạm bảo vật này bảo tế nâng bảo rấy, đài lọt ra khăn phán tì, chùn phụ chọc bằng ní. Dân khơi xuất tài chìa niêm chmua, cha đòi biệt bích chìa sang sức chìa bà lây, cù ỏi sàn nì than thà rì chìa thịa ní nâng rạc thịa ní tương lai. ดาการลางปิโดนตาอาริยะหรือกัดปุยอาริยะทั้งนู่นบรรจับกำนัลลางดาวโลกบรรจุมกดลแดนใดนี่ดาการรถกิจปีจำบังทมโตยขนงสมัยดาวอาริยะกำปงใบบะคือระเวียงตั้งปีศตวรรษที่ดับประมัยระโหดาวศตวรรษที่ประมวยที่ประมุนคือสักรายหนุ่มเอง สกเรสันนิธานสำหรับปิจารณาน้องสกเรสันนิธานสำหรับนี้ก็ไปโยบานหาวิธาประเทศสมัยดาวการล่างระเวียงบุญปัญชนำมุนคริสักรายนุทัดเนาขนองทวีปอาซีเพียนิรเดย์จับหนึ่งประเทศเอียิปต์โบราณปุ่มเมนทัดเนาทานซัวหรือก็ปุ่มตันหมอกทัดเนาพนมเฮมาลัยเนาลาวได้ ลูกหมอกดอลระเวียงปีปอนชนำบนคริสักรายเติบเนี่ยสมัยดาวหมอกดอลมหาประเทศอินเดียหรือมอนเดียบรรสถาปนารัฐสมัยทำไมเพราะแต่จังเรศาเกชมวดโดนตาปัญไตร่วมรัวนองเทระเวเลียบุญรอยชนำรัฐสมัยทำไมก็คลายชมวดตัวเจียรัฐกุมารหายต่อมาอุกเทียด กุมารได้พลัดที่กันหลายรับปันกิโลเมตรน้องเทระเวเลียบุญโรยหรือปรำโรยชน้ำก็พลัดชมวหรือเยชมวหมอกเยชมวเกเมรเนระสาเกหรือกมารหรือขมารดาวเนระสาเกโดนตาเลิกนำกลางกรุบเมตดาหนึ่งเรศากรุบตุมเนียมตุมรับโบราณต่อต่อมาอกเจนนิก เจ็บพิเศษขมายโกนเจ้าเนี่ยสมัยหรือกุมารนั่นนึกคืนเกี่ยวกับสำนางบานซ่องปราสาทพนมเจจราอันขนองริจวังขนองริจวังอังโกเจดำนางปราสาทพนมเปรสมัยซีโกรัตโนเมโซโปตามีดอเจตีโดนตาดำ การร่วมร่วมรเวียงเนกุมารหนึ่งมนเดียขนงเทระเวเรียใบบุญโรยฉน้ำเจียบองโอนนกนองมหาประเทศอินเดียบานน้ำเจียดซะเตียงปีทอมทอมนี่เอาตามจับเนี่ยระโหดมาดาวสวรรณภูมิหนึ่งมหาเรเจียนาจากมาแต่เจียมหาประเทศปีจับเนี่ยเตียงปุยซะ หนึ่งแตงวัปทัวระโหดดอลเมียนเนประวัติวิตูคละบานบรรเจงตัวสนะถาปุยซะโมนหนึ่งขมายเจียปุยซะแต่มุยหรือจนกาลเกถาขมายใบเจงพิโมนพ่องรีอายตามกาเป็ดคือเจียซะบองนังโอนเจียโกนพลอติตาเมนกูลายโลกเนี่ยปลายตังนุจ้าใจ บรรจงอ้อยขมายโจรหมกดอลเลือดตึกใดระบอกครุ่นสับไงนี้ดอลเตอประมุ่ยโรยชนำกลายมนสะเมียงเตี้ยกูอ้อยเมียนโมตนาเพียบครั้งหน้าขนองธนาเจียขมายปุ้ยเนสรกโสมาดาลก็การลางหายรัฐบาลเจียงพรำปันหรือประมุ่ยปันชนำได้กรันแต่เยชมวปีโสมายเมากกแมร รุ่ยเมาเจียขมายสับไงนี่น้องจำนำปุยซะจานปันปุยดาการหายรลดรลีขนองเทระเวเลียเต็กหรือจานเนลเลอร์แผ่นใดนี่สิกได้บรรทายเสพเอาประวัติศาสตร์มนุษย์เจียดเพียมวยตุ่มปัวใบโรยมาไพ่ประมวยดาวใบโรยมาไพ่ประมวนใจถ้าประเจี๊ยบประรัตสมัยเจี๊ยบปุบปัวมนุษย์ปุยกัดปีจานปุยซะ เมียนสมบัติสันได้บ่ายเมียนข้อปีโปรรัตในประเทศทั้งหลายในขนงภูมิเพียจมุยเขียหนึ่งเนื้อจุ่มวิ่งสมบัติเมดิเตอร์เรเนียนประมาณเต้ตัวแต่ง
ปวรรัตเอจิปกดัยย่อมซูมอโลกเนียงอภัยโตบักย่อมถากข้อตามย่อมเมื่อเคยรูปเพียบขนองสืบเพิ่มประวัติมนุษย์เจียนุย่อมเคยเนสสมัยเมียนมุกมอดหนึ่งเรียงเราเหมือนข้อปีโกนกัดมนุษย์ซอหนึ่งมนุษย์เมาสับไงปนมาเต้ คือเมียนมุกมอดหนึ่งรูปเรียงโดยโลกเอาซึมหายหนึ่งขย่อมมันจังได้ปีพรอเจียปุ่กเมรหรือเนระสาเกโดยโลกเอาซึมแต่กำปุ้งยับสเมรเทวบริองโกโซมไอบานสมรัชบริโบตุกบรรทออเจียสมบัติวัปปะทวมนุสเจียต่อเตาเตียดกบัยเครียงเครียดลายสุขาทุ่มเอวัง อารมณ์เนียงไม่ได้สดับจิตีกรุบกรับอ่านย่อมก็มันดังท่าเรื่องนี้ปิดมันปิดอย่างนาใส่ตาลงเนียงกิดครุนไอติจ๊อกิดท่าสดับเล่งๆบ่ย่อมก็สม